지리산 유평 계곡을 다녀왔다. 계곡에 가면 사계절 흐르는 물이 있다. 웅장한 소리를 내며 폭포로 떨어져 소를 이루고 유유히 흐른다. 3355 찾아온 가족, 친구, 은밀은 물에 손발을 담그고 세파에 지치고 때 묻은 마음을 씻어낸다. 맑고 하얗게 욕심도 씻어내고 미움도 씻어내고 얼룩진 감정도 씻어낸다. 우람찬 바위들은 30년 전에도 반기더니 오늘도 반겨준다. 전망 좋은 자리 내어주며 여기 와서 앉으라고 한다. 내 죽으면 한 개의 바위가 되리라던 어느 시인의 말처럼 찬 바람이 핥히고 빗줄기가 때려도 흔들리지 않는 너 바위는 일희일비하는 인간의 큰 스승이라. 바위 위에 앉아 하늘을 우러러보며 큰 사람 됨을 배운다. 수많은 돌덩어리 가운데 눈길이 가는 돌멩이 하나. 모서리가 다 깎여서 표면이 부드러워 촉감이 좋다. 거칠고 날카로웠던 돌덩어리가 이렇게 되기까지 세월이 흐르는 동안 저들끼리 얼마나 부대끼고 깎였을까. 이제는 그 날카로웠던 모서리가 변하여 부드러운 표면이 되었구나. 나의 인격에는 아직도 모서리가 많은 것을 탄식한다. 소나무 숲 위로 양털구름이 떠있는 하늘이 유난히 푸르다. 바위에 비스듬히 이 몸을 기대고 청아한 하늘을 우러러보니 검은 마음도 푸르러진다. 얼룩진 마음도 푸르러진다. 아예 저 푸름 속으로 들어가서 살고 싶다. 그러나 삶의 현실이 나를 놓아주지 않으니 저 파란 하늘 한 자락 잘라서 나의 오지랖에 달고 싶다. 햇빛을 더 받으려고 위를 향하여 자란 나무들, 참나무의 넓은 잎사귀인 소나무의 섬세한 잎사귀들, 산새들의 노랫소리와 물소리가 어우러져 산속 음악회가 열리고 다람쥐는 고개를 한다. 이 조화 속에서 작은 나무들도 자기 모습대로 살아간다. 나도 나무들처럼 참빛을 받으며 위를 향하여 살리라.